สวัสดีค่ะ มาพบกับเราช่องน้องเพิ่มพูนแชนแนลนะคะ สวัสดีแม่ๆ แฟนคลับ FC ทุกท่านนะคะ วันนี้มาดูน้องนาโนนะคะแม่ๆ กักตัว กักตัวเหรอลูก โอ้ย หล่าบ่เป็นหยังดอก หล่าบ่เป็นหยังดอก สิ่งศักดิ์สิทธิ์ปกปักรักษาคุ้มครองเด้อลูกเด้อ นะคะ มาเยี่ยมน้องนาโน แต่ก็ไม่กล้าเข้าไปจับเข้าไปเล่นด้วยนะคะแม่ๆ ก็ต้องเซฟนะคะ เซฟไว้ก่อน อีหล่าบ่เป็นหยังดอก ดูเพิ่นเห็นพ่อเพิ่น เพิ่นอยากเล่นนำ อยากเล่นนำ โอ๊ย ไปไสนี่ ผู้บ่าวรูปหล่อนี่ เตะบอล โอ้ย ดูน้องนาโนนะคะ โอ้ย สงสารมากๆ เลย อยากเล่นกับพ่อ อยากเข้าไปจับ เอากล้วยโยนให้เขากินแน่นั่น โยนหญ้า อะไรอะ พ่อมาเยี่ยมนาโน เป็นจังไดแน่ เออ อ้วนตุปุ หนูอดไปเที่ยวเลยค่ะแม่ๆ ค่ะ อดไปเที่ยวเลยมื้อนี้ แม่กับพ่อไม่กล้าไปจับหนูนะลูก อยู่ห่างๆ ก็นะคะ มาทุกวันนะคะแม่ๆ มาหาน้องนาโนทุกวัน เฮ้ย กินดีคัก เอาพ่อขึ้น คือบ่ปากบ่เว้าแน่ สวัสดีครับ คือบ่ปากบ่เว้ากับลูกสาวแน่ ลูกสาวอยากเว้านำนั่น เอ๊ะ หน้าตาเหมือนกันเลย ใส่หน้าตา หน้าตาพ่อควานกับน้องนาโนคล้ายๆ กันเลย เออ สวัสดีค่ะก่อนเร็ว นาโน จ้าก่อน จ้าช่วยๆ ก่อน เอ้ย เอ้ย ดูโชว์ โชว์มายากลให้แม่ๆ ดูแล้ว ยกสูง ยกสูง ยกสูงเลย อยากกินหญ้า โยนหญ้าให้เขาแน่ เมื่อวานก็มานะคะ เมื่อวาน โอ้ย ดูพี่เซมสัน อ่ะ น้องนาโน หนูไม่เป็นไรหรอกค่ะ เทวดารักษา พระคุ้มครองนะลูกนะ ให้แคล้วคลาดจากโรคภัยไข้เจ็บ บ่ว่าแต่เชื้อใด ขอให้แคล้วคลาดจากโรคภัยไข้เจ็บเด้อ โอ้ย ดูกินหญ้า เป็นคำเป็นคำเลย ฉลาดมาก กัดเอาแต่ยอด กัดเอาแต่ยอดแล้วก็กินไปก่อน เพราะเวลาสิกินหมดแล้วจังมาเก็บกินทีหลัง ฉลาดแฮง ดูพี่เซม พวกไปใกล้พี่เซมเลยไหม ใกล้ๆ เลย ไปดูพี่เซม อยู่ที่นี่สองเชือกนะคะ น้องสิทธิ์น้องเศษก็มา เอา เล่นนำอยู่นี่เลยเมื่อกี้ ไม่เอาเลย เซมสันจำเจ้าได้ปะ หูตังเลย หูตังเลย จำเจ้าได้ปะวะ อุ้ย อุ้ย พี่เซม อู้หูหูหู พี่เซม นี่ เอ็กซ์สัน มาในตำนาน ไวรัส ไวรัส บอกไม่ไวรัส ไม่ไวรัสหรอก ตั้งแต่น้อยๆ ยังจำกันได้บ่ โอ้โห ดูพี่เซม งาสวยมากพี่เซม หมู่เพิ่น นี่ หมู่เพิ่นสองนี่ เพิ่นเนาะ เพิ่นเฝ้าพี่แซมอยู่ เมียรักขาด้วย พี่แซมเมียรักขาด้วย โอ้ กันฮู้เรื่องวะ กินเลยครับผม สวัสดีครับ พี่แซม สวัสดีครับ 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 นี่ ขอบคุณครับ สำหรับย่าสวยๆ อุ้ย เบิ่งน้องนาโน เพิ่นหันมาเห็น หาเจ้า เบิ่งเจ้า สงสารลูกสาวเด้ น้องนาโนหันหน้ามาทางนี้ อารักขา ใครเข้ามาใกล้ๆ นี่ เห่าเลยเด้อลูกเด้อ อารักขาพี่แซม ถ้า อันนี้อะไร ไวร้ายบ่ ไวร้าย อันนี้ไวอะไร ถ้าว่าเป็นหนุ่มคือสมัยแต่ก่อนนี่กล้าจับบ่นี่ กล้าจับอยู่ กล้าจับพี่แซมไหม เออ กล้าเพิ่นว่า กล้า เสียงค่อยๆ อุ้ย อุ้ย หูเฟิง หูเฟิง โซ่เพิ่นมาตรฐานมากๆ เลยเนาะ พี่แซม มีพี่แซมเลยสร้างงานเนาะพี่น้อง พี่แซมเลยอยู่ในฮ่มในอันนั้นสบาย เสียง บางเชือกเนาะค่ะ เพิ่นก็ผูก สวัสดีครับ ตากแดด สวัสดีครับ เพราะว่าสร้างงานตกมัน สวัสดีครับ ก็สิผูกตากแดด เออ โอ้ สั่งได้ สั่งได้ จำกันได้มั้งเนี่ย ได้ เก็บไว้หูตั้งเหรอ เออ ทำไมหูตั้งเลย จำได้ไหมพี่แซม ถึงจะจำได้ ก็บ่กล้าเข้าไปใกล้เด้อพี่น้อง เออ เออ น่ะ เกาเพิ่น โข โข โขหญ้า ให้กินแน่ ให้กินแน่ พี่แซมมาให้กินแน่ สวัสดีครับ เสียง นี่ครับ ดูลูกสาวนะคะ โอ้ย สงสารแท้ นู่นลูกสาวเห็นพ่อหันมา หันมาหาพ่อ น้องนาโน น้องนาโนบอกว่า พ่อเอ้ย เขามาจับ เขามาโยกหนูแน่ เดี๋ยวใจเย็นๆ นะลูกนะ กักตัวครบวันแล้ว เดี๋ยวพ่อมาจับมาบายมาเล่นนำ นาโนคนสวย นาโนคนสวย สวัสดีค่ะก่อน สวัสดีครับ แล้วสวัสดีครับ อยู่ห่างๆ เราอยู่ห่างกันก่อนนะลูกนะ สวัสดีครับ สวัสดีครับ อยู่ห่างกันก่อนนะคะ สวัสดีครับ สวัสดีครับ วิตามินซี นี่ฉลาดแค่ไหนคะแม่ๆ ดู กินยอดก่อนแล้วก็กินต้นทีหลัง สาวอื่นนะคะ ก็คลิปนี้ก็เอาไว้เพียงเท่านี้นะคะ ขอบคุณทุกๆ ท่านที่เข้ามารับชม ขอบคุณทุกๆ ท่านที่เข้ามาเป็นกำลังใจนะคะ วันนี้มาเยี่ยมมาหาน้องนาโนนะคะ มาดูแลน้องนาโน มาดูนะคะ ก็ขอบคุณที่เข้ามาเป็นกำลังใจ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งติดตาม เพื่อเป็นกำลังใจให้พวกเราช่องน้องเพิ่มพูนด้วยนะคะ หนึ่งไลค์ หนึ่งแชร์ คือหนึ่งกำลังใจนะคะ สวัสดีค่ะ